แม่ใส่ฝุ่นใส่ปุ๋ยจั่งใดล่ะ มันคือคักคือแน่ล่ะนี่ หน่อเพิ่นนี่แม่ บาดนี้เฮ็ดจั่งใดแม่ หน่อไม้ไผ่เฮาจั่งออกหน้าแล้งบาดนี้ เฮาจ่งไว้หลายๆ ได้บ่บาด ได้ มันสิเปลืองปุ๋ย เนาะแม่เนาะ ก็คือเฮาปีต่อปี ปีต่อปี เว้าง่ายๆ ก็คือ ปีต่อปี เฮา บ่เอาลำแก่เลย บ่ สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป๋าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาเบิ่งอีกหนึ่งแปลงครับผม แม่เพิ่นก็สิเฮ็ด ปลูกไผ่หน้าแล้งนะครับเด้อ เฮ็ดจั่งใดจั่งจะออกหน่อออกผลผลิตให้ได้เฮาขายคู่มื้อครับพี่น้องครับ พิกัดแปลงนี้ก็อยู่บ้านแสงนะพี่น้องเด้อ ตำบลหนองแวง อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับพี่น้องครับ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาหาเจ้าของแปลงเพิ่นนี่ครับ คุณแม่ แม่ครับ สวัสดีครับผม ครับ ครับผม แม่ชื่อแม่หยังน้อ แม่เพ็ง แม่เพ็งเนาะ จ้ะ โอ้ แม่ครับ บาดพื้นที่ของเฮาปลูกไผ่นี่ประมาณจักไร่ครับแม่ ปลูกก็อยู่นี่ก็ 2 ไร่ โอ้ เฮาปลูก 2 ไร่บ่แม่ โอ้ บาดนี้ ปลูก อันนี้บ่พอไร่ดอก บ่ โอ้ เป็นจั่งใดแม่ครับ บาดนี้กอไผ่เฮา ปลูกไผ่เฮา อ๋อ ออกดีบ่แม่บาดนี้ ช่วงนี้ออกดีอยู่ เพราะว่ามันร้อน โอ้ มันออกดี เพิ่นมักอากาศร้อนบ่แม่ มักอากาศร้อน โอ้ มักอากาศร้อน บาดนี้เฮ็ดจั่งใดแม่ หน่อไม้ไผ่เฮาจั่งออกหน้าแล้งบาดนี้ หดใส่ปุ๋ย โอ้ เฮาต้องหดน้ำ หดน้ำ แล้วก็มาใส่ฝุ่นใส่ปุ๋ย ใส่ฝุ่นใส่ปุ๋ย ครับ โอ้ แม่เฮ็ดอยู่นี่ประมาณจักปีแล้วครับแม่บาด 4-5 ปีแล้ว โอ้ ปลูกไผ่เฮานี่บ่แม่ 4-5 ปีแล้ว ครับ แต่เริ่มแรกเดิมทีก่อนเฮาสิปลูกไผ่นี่ เฮาเฮ็ดหยังมาก่อนแม่บาด ปลูกพริก โอ้ อยู่นี่คือแต่ก่อนนี่เป็นโพนพริกคือกัน เป็นอยู่ โอ้ เป็นโพนพริก แต่กี้คือแม่ก็ปลูกพริกปลูกหอมคือกัน แม่น โอ้ เป็นจั่งใดบาดเฮาจั่งได้ตัดสินใจมาปลูกไผ่เลี้ยง ตอนมาปลูกหมู่มันก็ปลูกหลาย บาดก็เลยปลูกกัน โอ้ แถวบ้านแสงเฮานี่ปลูกหลาย ปลูกหลาย ครับ แต่เริ่มแรกเดิมทีนี่เฮาได้พันธุ์มาแต่ไสแม่บาด เขาเจ้าเอาพันธุ์มาแต่ไสบ่ฮู้ แต่ว่าหั้งเอานำเขาเจ้า คือเฮาเห็นเพิ่นปลูกแล้ว เพิ่นปลูกแล้วบาดนี้ เพิ่นปลูกก่อนแล้วบาดนี้ เฮาก็ไปเอาพันธุ์นำเพิ่นมาปลูกอีก ครับ นะ โอ้ เฮาก็ไปซื้อพันธุ์เพิ่นต่ออีก แม่น เฮาซื้อพันธุ์เริ่มแรกนี่แพงบ่แม่บาด พันธุ์ไผ่เลี้ยงเฮา ต้นละ 50 โอ้ ต้นหนึ่ง บาดเฮาก็ปลูกส่ำนี่ บาดเฮาก็จั่งมาขยายเอา นี่นะ เฮาก็จั่งมาขยายพันธุ์เอาเอง แม่น ทีแรกเฮาปลูกจักต้นแม่บาด ทีแรกปลูกอยู่นี่ 30 กว่าต้น โอ้ ซื้อนำเพิ่นมานี่ ซื้อนำเพิ่นมา ต้นละ 50 บาท ต้นละ 50 ซื้อนำบ้านเฮานี่ล่ะติ เออ ผู้เพิ่นปลูกก่อน อ๋อ เฮาซื้อเอาแบบเป็นหน่อขึ้นแล้วบ่ หรือว่าเป็นต้นมาเลย เป็นต้น มันสิเป็นแหนง อ๋อ เป็นแหนงออกนำต้นจั่งซี้ บาดก็ปีมันสิป่ง ป่งออกมานี่เฮาจั่งเอานะ อ๋อ คือ บาดเฮาก็จั่งเอาไปซำไว้ ครับ โอ้ นี่บ่แม่ เป็นรากจั่งซี้บ่แม่ แม่น โอ้ บาดมันก็เป็นฮากออก ฮากออก เฮาก็จั่งเอาตัวจั่งซี้ โอ้ เฮาสอออกแล้วบาดเฮาก็เอาไปก้าก่อน ที่ปลายมันออก บาดเฮาก็เอาไป เขาเอิ้นว่าซำไว้ซะ บาดเฮาจั่งเอามาลง ครับ ลงขุม โอ้ คือเฮาเบิ่งนี่เนาะแม่เนาะ สังเกตได้เลยเนาะ อยู่ต่ำๆ เนาะ โอ้ นี่คือเฮาเอาไปปลูกได้ เออ โอ้ ได้ คือเฮาเอาไปขยายพันธุ์ ขยายพันธุ์ได้ ได้แบบนี้เลย แม่น เฮาบ่จำเป็นต้องเอาลำต้นใหญ่ๆ จั่งซี้ บ่ เบิ่งครับพี่น้อง นี่คือเฮาสิได้หลายต้นตินี่แม่นี่ ได้หลายๆ ต้น โอ้ คือเฮาซื้อมา 30 ต้น เอาไปเอามาเฮาก็เลยขยายเอา ขยาย เฮาเอาส่ำนี้ก่อน โอ้ ว่าถ้ามาขยายเอา ครับ เฮาก็เลยมาขยายพันธุ์เองเลย ชำไว้ แล้วก็คู่มื้อนี่ประมาณจักต้นบาดเฮาปลูกบาด ส่ำนี่ล่ะ โอ้ ปลูกส่ำนี่เลย ปลูกส่ำนี่แล้วบาดก็เอาทั้งปลูกเป็นอันนั้น เป็นปลูกพริก ครับ โอ้ ก็คือเฮ็ดให้มี บ่ได้ว่าตั้งแต่หน่อไผ่อย่างเดียว แม่น ปลูกโพนพริกพร้อม แม่น พริกก็บ่แม่นว่าพริกธรรมดา พริกเผ็ด โอ้ พริกขาวบ่แม่ พริกขาว โอ้ เว้าหยอกแม่เพิ่นซื่อเด้อพี่น้องเด้อ โอ้ นี่คือเฮา บู๊ย แม่ แม่ใส่ฝุ่นใส่ปุ๋ยจั่งใดล่ะ มันคือคักคือแน่ล่ะนี่ หน่อเพิ่นนี่แม่ 10 มื้อใส่เทื่อหนึ่งซะ 10 มื้อ เออ โอ้ เป็นจั่งใดแม่ บาดนี่เพิ่นเริ่มออกให้เฮาตั้งแต่เดือนใดนี่บาด หน่อไม้เฮา แล้วแต่มันสิฮ้อน โอ้ คันมันฮ้อนนี่มันเฮา บาดเวลาเฮา มันหนาว มันก็หยุด โอ้ ช่วงว่าหั่นของเฮาหน้าหนาวนี่คือหน่อไม้บ่ออกเลย บ่ออก บาดนี้กำลังสิฮ้อนมาอยู่เดือนเดียว เดือนนี้เนาะ บาดเฮาก็สิออก โอ้ คือเอาปึ๊บ เว้าง่ายๆ ก็ มันเอา มันสิคือออก เอาปึ๊บ แล้วก็คือเฮา ฝนสิตกจั่งซี้เนาะแม่เนาะ สีดน้ำใส่เลยบาด กลายเป็นเอาแล้วก็หน่อไม้ออก แม่น ถ้ามันเอาก็ออก ครับผม กลายเป็น ส่ำเว้าง่ายๆ ก็รดน้ำเลียนแบบฝนตก แม่น เนาะ ปกติแล้วไผ่เฮานี่ เฮาสิได้กินตั้งแต่หน้าฝนเนาะแม่เนาะ แม่นบ่ กินแต่หน้าฝน ครับ แต่ก่อนแต่เก่าตั้งแต่พ่อแต่แม่เฮาเนาะ กินแต่หน้าฝน รอน้ำฝน แม่น จั่งสิได้กินหน่อไม้ เพิ่นว่าเนาะแม่เนาะ แม่น ฝนตกปึ๊บแล้วก็ท่ากินเลย บาดหน่อไม้สิออก เพิ่นว่า แต่ว่าคู่มื้อนี่คือเฮายุคใหม่ ระบบใหม่ แม่น รดน้ำปึ๊บ กับท่าเวลาเพิ่นเอา แม่น ออกเลย ออก แบบนี้เลยแม่นบ่แม่บาด แม่น อู้ เฮาก็สิได้เก็บขายคู่มื้อเลย เว้นมื้อ โอ้ เว้นมื้อคือกัน เว้นมื้อคือกัน นี่คือมื้ออื่นบ่แม่นั่น หน่อใหญ่ๆ จั่งซี้ หน่อใหญ่ๆ คันมันเอามันก็มื้ออื่น คันมันบ่เอามันก็ ส่ำนี่ เว้นมื้อหนึ่ง เว้นมื้อนี้ก็ไป โอ้ เว้าง่ายๆ นี่ กอไผ่เฮานี่บ่มักหน้าหนาวเลยตัวนี้ บ่ เนาะแม่เนาะ โอ้ บูดแม่ บาดนี่เฮาปลูกได้จักปีแม่อยู่นี่ คือลำกอใหญ่เพิ่นคือไปเรื่อยๆ เรื่อยๆ ปลูกได้ 4-5 ปีเหมือนกันแล้ว นี่แม่ครับ มันอยู่ของแม่อยู่นี่ แม่ปลูกได้จักปีแม่บาด ตั้งแต่เฮาปลูกมา ปลูกมา 5 ปีนี่ โอ้ 5 ปีนี่ เป็นไดแม่ครับ บาดกับไผ่เฮา เฮาปลูกไผ่ โอเคบ่แม่ โอเคอยู่ โอ้ ครับ คันมันฮ้อนก็โอเค คันบ่ฮ้อนก็ ครับ แต่ว่าช่วงนี้ก็ดีแน่ ก็คือเริ่มแล้ว สิเป็นหน้าแล้งของเฮา เป็นหน้าแล้ง ปกติแล้วเพิ่นสิแล้งไวกว่านี้ เนาะ ปีนี้พัดหนาวดนไปหน่อย โอ้ บาดนี้คือช่วงนี้ก็คือมีนาเนาะแม่เนาะ ก็ไล่ไปเลย มีนา เมษา แม่น ไปพุ้น จนว่าสิฮอดดำนา ออกไปเรื่อยเลยบ่แม่บาด ออก โอ้ จนว่าสิมาหยุดหน้าหนาวอีกเทื่อหนึ่ง แม่ครับ บาดนี้กับการช่วงนี้เฮาออกหน่อออกจั่งใดจั่งซี้ บาดนี้เฮาช่วงหน้าแล้งนี่เฮาได้ตัดต้นเพิ่นออกบ่แม่ ตัดช่วงเดือน อีก 3 เดือน โอ้ ก็แล้วแต่ผู้สิตัด เห็นไหม มันสิแล้วแต่สวนว่าติ แล้วแต่สวนนี่ ครับ เดี๋ยวม้วนนี่ออก ม้วน ครับ คือ เอาออกไปให้มันป่ง ให้มันขึ้นใหม่ ครับ คือเบิด บอกง่ายๆ คือช่วงดำนาเนาะ ก็คือเฮาก็ต้องจ่งไว้สามหน่อ แม่น โอ้ สามหน่อ จ่งไว้ จ่งไว้ ให้เป็นต้นไว้ปีหน้า แม่น จั่งซี้บ่แม่ แม่น บาดก็ตัดม้วนเก่าออก ม้วนเก่าออก เฮาจ่งไว้หลายๆ ได้บ่บาด ได้ มันสิเปลืองปุ๋ย เนาะแม่เนาะ ก็คือเฮาปีต่อปี ปีต่อปี เว้าง่ายๆ ก็คือ ปีต่อปี เฮาบ่เอาลำแก่เลย บ่ คือนี่ปีหน้านี่สามลำนี่เฮาตัดออก ตัดออก จ่งไว้ เฮาก็สิมาจ่งสามหน่อจั่งซี้ สามหน่อ อ๋อ บางเทื่อก็สอง โอ้ บาดนี้เฮาจ่งนี่ เฮาเลือกบ่แม่ว่าเฮาสิให้มันเทินอยู่จุดใดจั่งซี้ เลือก โอ้ สิให้อยู่จุดใด เลือกหน่อใหญ่หน่อน้อยพร้อม บ่ ส่วนมากบ่ค่อยจ่งหน่อใหญ่ เอาหน่อน้อยบ่แม่ หน่อใหญ่กินปุ๋ยอีกบ่ บ่ หน่อน้อยนี่มันก็สิอันนั้นไว้ โอ้ บาดหน่อใหญ่ประจำปั๊มจั่งซี้ ห้ามเฮาเฮ็ด สร้างเอาเองสินะ มันก็สิ โอ้ เว้าง่ายๆ ก็คือถ้าจ่งลำใหญ่ไว้ตัดยาก เฮาก็เลย มันก็สิส่ำนี้ เออ เฮาก็เลย มันสิบ่จ่งส่ำนี้ ครับ นะ มัน แต่ว่าเฮาต้องจ่งไว้ จ่งไว้ บ่จ่งก็ได้ แต่ว่าเฮาปาดตลอด โอ้ ที่มัน เฮาก็บ่ได้จ่งหลาย ก็คือ ถ้าเฮาบ่จ่งนี่เฮาต้องปาดออก ปาดตลอด บาดถ้าเฮาจ่งนี่ก็คือเฮาบ่ได้ปาด บ่ บางเทื่อก็สิผู้ใดสิจ่ง มันออกมาเรื่อยๆ เฮาก็ปาด เฮาก็จ่ง โตเฮาสิจ่งไว้ โอ้ ปาดแหนงบ่ หรือปาดหยัง ปาดหน่อ แล้วแต่มันสิขึ้นมา คันเฮาจ่งสิ คันมันไปทางพุ้น เฮาเซาเอาแล้วอะ ครับ ต้องปาดทิ้ง เฮาก็ปาดเอาไปขายอีก โอ้ ครับผม ก็คือเฮาสิได้หน่อไม้ เพิ่นสิคือไปเรื่อย เพิ่นสิคือไปเรื่อย โอ้ กลายเป็นเฮาแนมอยู่นี่นี่ บ่แม่นว่าสิมีรากเพิ่นแล้วสิเกิดหน่อ โอ้ โอ้ นี่แสดงว่าเฮา 5 ปีเฮาตัดออกเรื่อยๆ นี่มันตัดออกเรื่อยๆ ครับ ก็เลยกลายเป็นหน่อไม้เฮาแตกขึ้นมาแบบคือจั่งบ่ฮก เป็นจั่งซี้ เนาะแม่เนาะ ก็เลยกลายเป็นระเบียบงามเนาะ เบิ่งครับนี่ หน่อไม้ก็คือหน่อไม้เด้พี่น้อง นี่ เฮาต้องตัดคู่มื้อ เว้นมื้อนำเนาะแม่เนาะ เว้นมื้อ โอ้ ครับผม ก็แล้วแต่คน ผู้ใดเขาเจ้า ลางคนเขาเจ้าก็ปาดคู่มื้อ โอ้